ދެން ހިތަށް މިސާލަކަށް މި ކުދި ފާފަތަކުގެ އެ ކެޓަގަރީއަކީ ކޮބާބާއޭ؟ އެ ކުދި ފާފަތައް މި ހިމެނެނީ އަޅުމެންނަށް ކުރެވޭ ކޮން ޢަމަލުތަކެއް ބާއޭ، ފާފައެއް ގޮތުގައި ކުރެވޭ ކޮން ޢަމަލުތަކެއް ބާއޭ މި ކުދި ފާފަތަކުގެ ތެރޭގަ މި ހިމެނެނީ؟ ކުދި ފާފަ ފުހެވުމޭ ބުނެވުނީމަ، އޭގެ މާނައަކީ އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ، އަނެއްކާސް ހަނދާންކޮށްލަން އެބަ ޖެހެޔޭ. ބޮޑު ފާފައަކަށް އަރާގަނެފަވާ ކަމަށްވާނަމަ އަޅުގަނޑުމެން ޖެހޭނެ ވަކިން ތައުބާވާން. ކުދި ފާފަ ދެނެގަތުމަށް އެންމެ ފަސޭހަ ގޮތަކަށް ވާނީ ބޮޑު ފާފަ ދެނެގަތުން. ބޮޑެތި ފާފައަކީ ކޮބާކަން އަޅުގަނޑުމެންނަށް އެނގުނީމަ ބާކީ ހުރި ހުރިހާ ފާފައެއް އެއީ ކުދި ފާފަ. ދެން އޭގެވެސް ހަމަ ދަރަޖަތަކެއް ހުންނާނެ. މިންތަކެއް ކުރެވޭ ކަމެއްގެ ސަބަބުން އޭގެ ނަތީޖާ ނިކުންނަ މިންވަރަކުން. އެހެންވީމަ ބޮޑެތި ފާފަތައް އަޅުގަނޑުމެންގެ ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަވޭ އެކި އެކި ފަތްފުށްތަކުގަ. އެއީކީ ވަކި ޢަދަދަކަށް ކަނޑައެޅިފަ ހުންނަ ކަންކަމެއް ނޫން. ބައެއްބޭކަލުން 70 ވަރަކަށް ފާފަ ގުނުއްވާފަ އެބަހުރި ބޮޑެތި ފާފައިގެ ތެރޭގަ. ޙަޤީޤަތުގަ ބޮޑެތި ފާފައިން އެބޭކަލުން އެބަހުރި މި ޤަވާޢިދުތަކެއް ކަނޑައަޅުއްވާ. މާނައަކީ ބޮޑު ފާފައެކޭ އެ ފާފަ ގުނެވޭނީ ކިހިނެއްތޯ؟ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްދެއް ކަނޑައަޅުއްވާ. މާނައަކީ އަޅުގަނޑުމެންގެ ތެރެއިން އެ ކުށަކަށް އަރައިގަންނަ މީހާގެ މައްޗަށް ޙައްދު ޤާއިމް ކުރުމަށް އަންގަވާފަވާ ޙައްދެއް އޮތްކަމަށްވާނަމަ، އެ ޙައްދެއް އެމީހެއްގެ މައްޗަށް ޙައްޤުވާ ފަދަ ފާފަޔަކަށް އަރައިގަތުމުން އެމީހާ އެއީ ބޮޑު ފާފަވެރި. އެހެންވީމާ، އެފަދަ ފާފަ، ކޮންމެ ފާފަޔަކީ އެއީ ބޮޑު ފާފައެއް. ދެން މި ހިމެނެނީ ނަރަކައިން ޢަޛާބު ދެއްވާނެ ކަމަށް އޮތް ބަސްފުޅެއް އޮތީ ފާފަޔަކާ ގުޅިގެން، މިވެނި ފާފަޔަކާ ގުޅިގެން. ޙައްދެއް ފަހަރެއްގަ ކަނޑައެޅިފަ ނޯވެދާނެ އެކަމަކަށް މިވެނި ކަހަލަ އަދަބު. މިސާލަކަށް ވައްކަން ކުރީމަ އަތްކެނޑުމަށް އެބައޮވޭ، ޒިނޭ ކުރީމަ ޙައްދު ޖަހަން އެބައޮވޭ، މުޙްޞަނަކު ޒިނޭ ކޮށްފި ކަމަށްވާނަމަ ރަޖަމް ކުރުމަށް އެބައޮވޭ، ޤާތިލު މިސާލަކަށް ޤަތުލު ކުރުމަށް އެބައޮވޭ، ޤިޞާޞް ހިފުމުގެ ގޮތުން. އެހެންވީމަ އެކަހަލަ ޙައްދެއް ސީދާ ކަނޑައެޅިގެން ނެތީ މިސާލަކަށް ނެތްކަމަށް ވެފަވެސް، ނަރަކައިން އެފަދަ ޢަމަލެއްގެ އަހުލުވެރިޔާ ޢަޛާބު ލިބޭނެ ކަމަށް އަންގަވާފަވާ ކަމަށްވާނަމަ އެއީވެސް ބޮޑު ފާފައެއް. ނަރަކައިން ޢަޛާބު ލިބޭނެ ކަމަށް އަންގަވާފަވާ ކަމަށްވާނަމަ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފާގެ އަހުލުވެރިޔާ ނުވަތަ އެ ޢަމަލުގެ އަހުލުވެރިޔާއަށް ލަޢުނަތް ލައްވަވާނެ ކަމާ ކޯފާވެ ވޮޑިގަންނަވާނެ ކަމަށް އަންގަވާފަވާ ކަމަށްވާނަމަ އެއީވެސް ބޮޑު ފާފައެއް. އެބަހުރޭ ޙައްދު ކަނޑައެޅިފަ ނެތްކަމުގަވެސް ލަޢުނަތް ލިބޭނެ ކަމަށް އަންގަވާފަ ހުރި ފާފަތައް، ކަންކަން. އެފަދަ ކޮންމެ ކަމެއް ހިމެނިގެންދާނީ ބޮޑެތި ފާފާގެ ތެރެއިން. އެނޫން ކުދި ކުދި ކަންކަން ގޮތުގަ މި ހިމެނޭ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ކުރެވޭ އެކި ކަހަލަ ކަންކަން އެއީ މި ހިމެނެނީ ކުދި ފާފާގެ ތެރޭގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފަރުވާތެރިވާން ޖެހޭ ކަމެއް ފަހަރެއްގަ އަޅުގަނޑުމެން ކިބައިން ހަމަ ބޮޑު ފާފައެއްވެސް މި ދެންނެވުނު ކަހަލަ ބަސްފުޅެއް އޮތް ފާފައެއް ހިނގާފަ އޮވެދާނެ. އެހެންވީމަ އޭގެ މާނައަކީ އަޅުގަނޑުމެން މި ކަންކަން، މި ޢަމަލުތައް ކުރިކަމުގަވެސް ތައުބާ ވަކިން ހަމަ ވާން މަސައްކަތް ކުރަން ޖެހޭނެ އަބަދުވެސް.